హాయ్ అండి. గులాబీ మొక్కలు ప్రొద్దుట ఆటోలో వస్తే కొన్నానండి. అంతకుముందు నాటు గులాబీ ఉండేది, చాలా పూలు పూసేదండి. ఎందుకనో చచ్చిపోయిందండి. మళ్ళీ వీటిని చూస్తే పెట్టాలనిపించిందండి. కొన్నాను, 100 రూపాయలు తీసుకున్నాను. ముళ్ళు లేనిదే తీసుకున్నానండి. ఈసారి ముళ్ళు లేనిది తీసుకున్నాను, పెట్టాలండి సాయంత్రం. ఇది చామంతి తీసుకున్నానండి, పువ్వు బాగుంది కదా అని. ఇది 100 రూపాయలు తగ్గలేదండి, బాగుంది కదా అని తీసుకున్నానండి. మామూలు సైకిల్ వాళ్ళు వచ్చే దగ్గర తీసుకుంటే ఇవి ముద్ద బంతి అవ్వకుండా ఇట్లా రేఖ ఇట్లా అవుతున్నాయండి. నర్సరీలో తెచ్చి పెట్టుకుంటున్నారండి కొంతమంది, బాగుంటున్నాయి. మేము అదే పని చేయాలండి, నర్సరీలో తెచ్చి పెట్టాలి. అండి.